ফুল ফুটে বাগানে, প্রেম হয় গোপনে। ঠিক না, ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কোরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক না, ঠিক না? আচ্ছা, ইনো কেউ মাতবো না। এরে, hello, no disturb here. ইনো মাততো না, নো সাউন্ড। আন্দাধুন্দা কারবার। ওই যারা বাহিরে আছেন, চলে আসুন, নাইলে চলে যাই। যাইবায়নি, সুঙ্গার পিঠা খাইবায়নি, খাসা বাতিসা বানাইমু, ফুর্তি করি খাইবায়নি। হরিপুরে আছে রে ভাই তেলেরই ভান্ডার, জলালি কবুতর ভরা শাহ জলাল মাজার। এই মাজারে বাতি দেওয়া শ্রদ্ধা করা সারবায়নি, আমার লগে যাইবায়নি, সুঙ্গার পিঠা খাইবায়নি, খাসা বাতিসা বানাইমু, ফুর্তি করি খাইবায়নি। হবিগঞ্জে মাধবকুণ্ডে যাইয়া দেখো খুদারি লীলা, পাহাড় থেকে নামে পানি গলাইয়া গলাইয়া, গাঁজা আফিম মদ খাওয়া বেটি নাচ সুদ খাওয়া ছাড়বায়নি, আমার লগে যাইবায়নি রে সুঙ্গার পিঠা খাইবায়নি। ঠিক না, ঠিক না? أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسماء ذات البروج واليوم الموعود وشاهد ومشهود. قتل أصحاب الأخدود النار ذات الوقود. قال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. দুরূদ শরীফ পড়েন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জুরে কউক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. سید کونین تیرے جاں نثاروں کو سلام، سب سے اونچا ہے خدا کے بعد تیرا ہی مقام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. تو جہاں میں اے خدا کے آخری پیغمبر، ختم ہے تجھ پہ نبوت، تجھ پہ ہے صد سلام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. জুরে সুরে পড়েন, لا إله إلا، لا إله إلا الله، لا إله إلا الله محمد رسول الله. জিকির পড়ো মুমিনগণ, জিকিরেতে দিল রোশন, কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। কও لا إله إلا الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. আজকে বুধবাসা মিয়ার বাড়ি, মিয়াজি বাড়ি জামে মসজিদের উদ্যোগে আয়োজিত ইসলামী মহাসম্মেলনের উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, পর্দার আড়ালের মহতরম আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম, শুকরিয়াতান কউক্কা আলহামদুলিল্লাহ। পিছনের মানুষ সামনেদি আগাইয়া আসেন, যারা বাহিরে আছেন ভিতরে চলে আসুন। যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক না, ঠিক না? আপনারা পিছনে আর সামনে আগাইয়া আসেন। আজকে আর ওই করলাম, এই আগুইস না, এই পিছনে থাক। আজকের ওয়াজ মহফিলো আল্লাহর পক্ষ থাকি সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer, camera fit কইরা বইছে। আমরার ওয়াজ মহফিলর ফটো তুলিয়া এক কপি ফটো আল্লাহর আরশে আজিমো পৌঁছাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। তে সুন্দর সুন্দর অইয়া বও, ঠিক না? ঠিক না? ঠিক। এখন আমি আপনারার সামনে পবিত্র কুরআন শরীফর সূরা বুরুজ থাকি কয়েক আয়াত পড়ছি, 30 নম্বর পারা। এই সূরার মধ্যে আল্লায় একটা ঘটনা উল্লেখ করছইন। ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগে। ও সুবহানাল্লাহ। এখন প্রশ্ন অইলো, 70 বছর আগের ঘটনা আল্লায় কুরআনো কেনে উঠাইন? এই প্রশ্নের উত্তর অইলো, ওয়ার্ল্ডের মানুষরে, বিশেষ করি মুসলিম সম্প্রদায়কে আল্লায় অ্যাডভাইস করছইন, নসিহত করছইন, পথ প্রদর্শন করছইন। ঠিক না? ঠিক না? ঠিক। ঘটনাটা কিতা শুনতা না নি? আপনারা আমার বায় চাইবা, আমি চাইমু আপনারার বায়। চাওয়াচাবির মাঝে তো কারবার অয়। ঠিক না? ঠিক না? আচ্ছা, ফুল ফুটে বাগানে, প্রেম হয় গোপনে। ঠিক না? ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক না? ঠিক না? আচ্ছা, ইনো কেউ মাতবো না। এরে, hello, no disturb hair. ইনো মাততো না, নো সাউন্ড। আন্দাধুন্দা কারবার। ওই যারা বাহিরে আছেন, চলে আসুন, নাইলে চলে যাইন। না, বান্ধি আইন না, রাইমনো গলাত বান্ধি বান্ধি, দড়ি দি। ভিতরে ঢুকেন। আচ্ছা, সেই সময়র বাদশা আছিল জালিম। বাদশার নাম ইউসুফ জুন্নওয়াস। বাদশার নাম কি? ইউসুফ জুন্নওয়াস। বাদশায় তারে খোদা কয়, আর মানষরে মাল্টিভিটামিন দেয়। মাল্টিভিটামিন বুঝো নি? টেকা, টেকায় মানুষ বেকা অই যায়, মালে মানুষ কাল্লা অই যায়। যার বেশি টেকা, আপনারা ইতাত না অইতে আপনার সুনামগঞ্জ আছে, টেকা যেগু বেশি, বেইমান বেশি। হাছা না মিছা? লক্ষ্য করো, যে বেশি মিছা মাতে গেরামর মাঝে, এগু অইলো 5 লিটার, ক লিটার? 5 লিটার। আচ্ছা, বাদশায় তারে খোদা কয়, মানষরে টেকা দেয়, মানষে তারে খোদা মানইন। বাদশার দেশো গণক আছিল। গণক চিনো নি? নাও চুরি, গরু চুরি, অইটা কয়, এগুরে কয় গণক। ঠিক না? ঠিক না? গণক বুড়া অই গেছে। মানুষ একবার বুড়া অইন না নি? মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে ফাখনা। চুলদাড়ি পাকিলে ভালা লাগে নি? মনো দুর্বলতা অয়। ঘরো বেটিয়ে কইবো, "আমরার ঘরো বুড়া বাড়িত নাই।" আর যেনো যাও মানষে ডাকে চাচা, না ভাইসাব ডাকে। চুলদাড়ি যারা পাকছে কুন ক্লাসো? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, এর বাদে আন্ডারগ্রাউন্ড, লামাকাজি মাটির তলে। आज भी जाना, कल भी जाना, जाना एक दिन होवेगा। आज भी मरना, कल भी मरना, मरना एक दिन होवेगा। একদিন যাওয়া লাগবো, একদিন মরা লাগবো। বাড়ি বাড়ি করো রে মন, এই বাড়ি তো তোমার না, 3.5 হাত মাটির নিচে কবর তোমার ঠিকানা। মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা, আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাইতেন চলিয়া, আদরেরও সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কেউকে ছাড়বে না। ছাড়বো নি আজরাইলে? মউত আসবে। ভাই বন্ধুরা আমার, গণক বুড়া অই গেছে। গণকে কয়, "বাদশা, কুনদিন মরি যিমু, একটা ছেলে দেও, গণকি বিদ্যাটা শিখাইয়া থই যাই, আমার একটা স্মৃতি থাকউক।" বাদশায় মন্ত্রী অকলরে কইছে, "একটা ছেলে তালাশ করি বার করো।" সুন্দর সান্দর গঠনে গাঠনে চালাক চতুর একটা ছেলে তারা তালাশ করিয়া বার করছে। ছেলের নাম আব্দুল্লাহ ইবনে তামির। নাম কি? আব্দুল্লাহ ইবনে তামিম। হে বাদশার বাড়ি থাকতো, রাজকীয় বিছনাত ঘুমাইতো। আইও ভিতরে। নানি? রাজকীয় বিছনাত ঘুমাইতো, হাই ফাই খানি খায়, গণকের গেছে বিদ্যা শিখে। বিদ্যা শিখতা, নাও চুরি, গরু চুরি। তার রানিং ক্লাস গেছে 6 মাস। ক মাস? 6 month spent. 6 মাস অতীত অইছে। ঠিক না, ঠিক না? প্রতিদিন যে পদ্ধতি পড়া যা, সু গেছে অপোজিট সাইডে দিয়া আরো প্রতিদিন। যাইতে যাইতে যাইয়া দেখে, এক ঘরো এক মেসাবে পড়ইন, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ছেলে বারা থাকি পড়া হুনছে। পড়া হুনিয়া কয়, "ওই পড়াটা তো সুন্দর। আর আমি যে গণকের গেছে বিদ্যা শিখি, ইটা অইলো 6 4 11।" ঠিক না, ঠিক না? অখন হে বারা থাকি চাইয়া দেখে মেসাবের কলিমা পড়ার সাথে সাথে মেসাবের ঘরে লড়ে, আশপাশের গাছে লড়ে, মাইট্টে লড়ে, হে যেন উবা হেও লড়ে। কলিমার পাওয়ার আছে না নাই? আল্লাহর নবী বলেছেন, 100 বছরের কাফির এই মুহূর্তে যদি কলিমা পড়ে, কলিমা পড়ার সাথে সাথে তার পিছনের গুনাহ মাফ। কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী, বেটা কিংবা বেটি, ফুয়া কিংবা ফুড়ি, বুড়া কিংবা বুড়ি, এক পাল্লাত উঠাইলে আর আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন অইযিবো। ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন। যার নেকির পাল্লা ভারী অইবো, সে কামিয়াব। ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া, ডাইনে তো আমলনামা দেওয়া হবে, আর এই বন্দা বান্দিদেরকে বেহেশতের বিল্ডিংয়ে পৌঁছাইয়া দেওয়া হবে। আমরা বেহেশতো যাইতাম না দুজখো? কে কে যাইতাম আত তুলা দেও। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তাকবীর। জুরে আল্লাহু আকবর কইও। আমরার দেশো ওয়াজো আল্লাহু আকবর জুরে কইতে রাজি অয় না। ইলেকশন অইলে খেছিলায়, জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল রে, বাউগে সাউগে জিতিল। লঙ্গি কইয়া যাই রবির বাজার গেছে লঙ্গি নাই। জুসে না উসে? জুসে কিন্তু ঘুষে নাই, বাইঙ্গন সাবের কি বুঝা দায়। ঠিক না, ঠিক না? ঠিক। ভাই বন্ধুরা আমার, এখন এই আব্দুল্লাহ ইবনে তামির মেসাবের ঘরো ঢুকছে। মেসাব কইন, "তুমি কে?" বলে, "আমি বাদশার বাড়ি থাকি।" বলে, "তুমি হরো ইখান থাকি।" বাদশায় তারে কথা কয়, আর আমি যে কলিমা পড়ি, এটার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় যদি খবর পায় তুই আমার গেছে আনাগুনা করস, তোরেও কাটবো, আমারে কাটিলিবো। হে কয়, "কাটিলাম, টুকরা টুকরা করিলাম, এর বাদে কলিমা শিখমু।" ঠিক না, ঠিক না? তে মেসাবে কইন, "আইতে পারবে না, শর্ত সাপেক্ষ।" বলে, "কউক্কা।" চুপে চুপে আইও যাইও কেউ যেন জানে না, চুপে চুপে আইও যাইও কেউ যেন জানে না। সুসা বাইতাই কলিমা পড়ার। ইখানো মানুষ বালি কয় এরার। ইনো কিতা Ben Ben Ben. অনো মাইকো আইয়া বেন বেনি শুরু করো। কুনটা বুঝ না। হে, ওয়াইন ইনো কেনে, বারা কেনে বে? তোরা মুসলমান অইলে আইও, হিন্দু অইলে গেট আউট। ঠিক না, ঠিক না? আপনারা আমার বায় চাইবা, আমি চাইমু আপনারার বায়। আমরা সবে মিল্লা চাইমু আল্লাহর বায়দি গুনাহ মাফির উদ্দেশ্যে, আর আল্লাহ চাইবা আমরার বায়দি রহমতর দৃষ্টিতে। ঠিক না, ঠিক না? আচ্ছা, এখন আব্দুল্লাহ ইবনে তামির, তার পড়া কটা? একটা গণকি বিদ্যার, একটা লা ইলাহা ইল্লাল্লাহ। আরো গেছে 6 মাস, গণক মরি গেছে। নায় নি? ইবাদি মেসাবও মরি গেছইন। মানে হে উস্তাদ অইছে নি না অইছে না? উস্তাদ অইছে নি না অইছে না? অইছে। বাদশায় তারে খোদা কয়, মানষরে টেকা দেয়, মানষে তারে খোদা মানইন। বাদশা খুশি না বেজার? খুশি। হে খোদা অইগেছে। ঠিক না, ঠিক না? এখন বাদশায় আব্দুল্লাহ ইবনে তামিররে কইলো, "তুই আমারে খোদা মানস নি?" বুলে, "আমি তোরে খোদা মানি না।" বুলে, "তোর খোদা কে?" "রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা।" ঠিক না, ঠিক না? রিজেকের মালিক কে? আল্লাহ। রিজেকের মালিক আল্লাহ, হায়াতর মালিক আল্লাহ, মৌতর মালিক আল্লাহ। লক্ষ্য করো। হেই, মাতিও না কেন, গুরুতা তুরাই নাইছো না। ও, লামাজ যা, নিচে যাও। ও বা চাও। ইজ্জতের মালিক আল্লাহ, হায়াতর মালিক আল্লাহ, মৌতর মালিক আল্লাহ। আচ্ছা, এক মেসাব সরল সাদা। মেসাবের নাম ফালাইছইন বেজুত মোল্লা। কি জাত মোল্লা? বেজুত। মেসাবের বউ চালাক। ইলা আছইন না নি কুনু ঘরো বেটা বেরেল্লা বেটি চালাক? আছইন না, আছইন না? বেটিয়ে মেসাবরে কইন, "কামো যাও, ঘরো বইলে অইবো নি?" মেসাবে কাম চিনইন নি? না। এক মাস ধরি বেটিয়ে খালি ঠেলাইন ধাক্কাইন কামো যাইবার লাগি। মেসাবে কাম চিনইন না। ও মেসাবে কইন, "আর চিল্লাইও না, কালকু থাকি কামো যাইবি নে।" মাশাআল্লাহ। ফজরের নমাজ পড়িয়া মেসাব কুরআন শরীফ বুকর লগে আজাইয়া রুমাল দি পেঁচাইয়া পড়দি। বেটিয়ে কইন, "কুয়ায় যাও?" বুলে, "কামো।" বুলে, "কামো গেলে ধান ইতায় কাছি আইত্তর।" বুলে, "ইতা কিতা?" বুলে, "চিল্লাইস না, খাইবে নে।" অউ টাউনের এক মসজিদো হামাইয়া মেসাব কুরআন শরীফ তিলাওয়াত, জিকির। কুরআন শরীফ তিলাওয়াত সর্বোচ্চ ইবাদত। ঠিক না, ঠিক না? কুরআন শরীফ তিলাওয়াত সর্বোচ্চ ইবাদত। আর আমরার দেশর অবস্থা, কুরআন শরীফ থইছে বাইন্দা, তেলচুরা মশা মাছি, আর হে খালি টেলিভিশন দেখে। ঠিক না, ঠিক না? বুড়া বেটা জ্বালা বালা ছুটি গেছে, দাঁত বাত ফুটিয়া। বেটা গেছইন গি মসজিদো 12টার সময়, বেটি বইছইন, অনো ফুড়ি বইছে, অনো টেলিভিশন লাগাইছইন। মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। ঠিক না, ঠিক না? ঠিক। এখন মেসাব অনো আইয়া টাউনের মসজিদো হামাইয়া কুরআন শরীফ তিলাওয়াত, জিকির, তসবি। সন্ধ্যার সময় বাড়ি যাইছইন। বেটিয়ে কইন, "কাম পাইছে?" বুলে, "আজকু সারাদিন কাম অইছে।" বুলে, "বেতন উড়াইছে নি?" বুলে, "না।" বুলে, "ঠগিলিবু নু।" মেসাবে কইন, "ই যে মালিকের কাম দিছইন, ঠগরা মালিক নায়।" বেটিয়ে কইন, "মালিকের নাম কও।" বুলে, "নাম কইতাম না, চিল্লাইস না।" মালিক কে? আল্লাহ। ও বা চাও, এখন মেসাব প্রতিদিন আইন, আল্লাহ বিল্লাহ করইন, জিকির আজকার, তসবি। এখন রিজিকের মালিক কে? আল্লাহ। হায়াতর মালিক কে? আল্লাহ। মৌতের মালিক কে? আল্লাহ। একদিনও মৌত আসবে, কেউ আমরা থাকবো না দুনিয়াত। ঠিক না, ঠিক না? ঠিক। ও বা চাও, সুলতান মাহমুদ গজনবী বড় বাদশা, ইন হাফিজ সাব, মৌলানা সাব বাদশাও, কটা গুণ? একলা একলা আটইন, কুনু সিকিউরিটি ফোর্স নাই। অক্তে অক্ত মসজিদো নমাজ পড়ইন, কেউর কুনটা দরকার অইলে লেখিয়া নেইন, গুদাম থাকি পাঠাইন। ও বা চাও, সন্ধ্যা অইগেছে, ও বা জঙ্গল। সন্ধ্যার পরে বাদশা সুলতান মাহমুদ গজনবী জঙ্গলেদি মানষর আওয়াজ হুনা যায়। তাইন কইন, "ই টাইমে তো জঙ্গলো মানুষ থাকার কথা না, তো মানুষ ভালা অইতো না।" বাদশা গিয়া একলা হামাই গেছে। গিয়া দেখইন মুটা মুটা পাঁচ কুবু আছে। ইতার লগে রান্দা, ডেগা, সুলফি, জাটা, রড শুকাইল শুকাইল। বাদশায় দেখিয়া শরীলে কাঁপলো যে, "আল্লাহ, কই আইলাম?" বাদশায় জিগায়, "তুমরা কে?" বুলে, "আমরা পাঁচটা ডাকাইত।" বাদশায় কয়, "মরছি বা।" অনে তারা যুদি জিগায় আমারে, "তুমি কে?" আমি যুদি কই, "বাদশা", তো অনেউ আমারে অপারেশন করি দিবা। ওই 20 লাখ টেকা দিলে জ্বালা ছুটাই দিমু। বাদশায় উপস্থিত বুদ্ধি করছে। Politics is a dangerous thing. রাজনৈতিক ভয়াবহ জিনিস, ঠিক না? ঠিক না? বাদশারে জিগায়, "তুমি কে?" বাদশা কইন, "আমি ফাটি তুকাই, ডাকাতিত ভর্তি অইতাম।" তারা কয়, "আও।" মানে ডাকাইত কয়জন? পাঁচজন পুরান ট্রেনিং প্রাপ্ত আর নতুন ভর্তি একজন। মানে বাদশা কয়, "ইতারা লাইলা চাইলা দেখতাম অইবো, তে আমার দেশ ধ্বংস করি আল্লাহ।" Trial is a solicitor, প্রচেষ্টাই বড়। বাদশায় ডাকাইতরে জিগায়, "তুই ডাকাতি কিতা চিনস?" হে কয়, "আমার মাঝে একটা গুণ আছে।" বুলে, "কিতা?" বুলে, "যে বাড়ির ডাকাতি যাইবো ধনী বাড়ি, না গরিবের বাড়ি ডাকাতি অয়? ধনী বাড়ি। তে ধনী বাড়ি বিলাতি কুত্তা বা দেশি কুত্তা থাকবো না? ডাকাইত দেখলে কুত্তায় বাউ বাউ করবো। আমি বাংলা ভাষায় বুঝাইয়া দিতাম, ওরে কুত্তায় কিতা কয়।" বাদশা, "তুই দি বেতালা ডাকাইত বেটা, তুই কুন ইউনিভার্সিটিত পড়ছস? কুত্তার মাত বুঝস? 2 নম্বর সুরা তুই ক।" হে কয়, "আমার মাঝে গুণ অইলো, যে বাড়ির ডাকাতিত গেলাম, ই বাড়ির উঠানর মাটি নাকো লাগাইয়া কান মারি কইতাম পারমু, কুন তালাত, কুন আলমারি আধার টেকি বান্ডিল থইছে।" বুলে, "বাবা, তুই দি আরো বেতালা।" এই, 3 নম্বর সুরা তুই ক। হে কয়, আমি হে যে সময় কুন তালাত বান্ডিল, আমি আত দি তালি দিমু এক, দুই, তিন, 14,000 তালা যুদি অয় তো বের বেরাইয়া, ফের ফেরাইয়া ভাঙমু। তুই দি বেতালা বেটা। 4 নম্বর সুরা তুই ক। হে কয়, আমার মাঝে গুণ অইলো, হে যে সময় তালা ভাঙবো, আমি খালি যাইমু আর আইমু। আধার টেকি বান্ডিল লইয়াম, কুনু সাউন্ড নাই, শব্দ নাই। বিকুয়ে। 5 নম্বর সুরা তুই ক। হে কয়, আমার মাঝে একটা গুণ আছে। বুলে, কিতা? বুলে, কেউরে যুদি একবার দেখিলাই, দিনো বা রাইত, 10 বছর বাদে দেখলে চিনি। বাবা রে বাবা, তোর দি রিমার্কিং বড় শক্ত। তারা জিগায় বাদশারে, "তুই কিতা চিনস ডাকাতিত?" বুলে, "আমি তো ভর্তি অইলাম, তুরা কইতা কেমনে তি কিতা?" তারা কয়, "তুই ডাকাতির প্রাথমিক ক্লাস নাই, কেনে আইলে নি হাইয়ার ক্লাসো?" বাদশা কয়, "আমার আছে দাড়ি।" দাড়ি? মুসল্লির ঘরর মুসল্লি, দাড়ি লইয়া আইছস ডাকাতি করতে, ঠিক না? ঠিক না? ডাকাতি অইলো আল্লার নাফরমানি কাম, আর দাড়ি অইলো সুন্নত। সুন্নতে বেসুন্নতে কেনে দাড়ি ফালা? তার আন্দাজ লইয়া আইছে দাড়ি ফালাইতে। বাদশা কয়, "ফালাইও না বেটা, ইটা সুন্নত।" বুলে, "সুন্নত আমরা বুঝি না নি বেটা, ডাকাতি তো বেসুন্নতি কাম, দাড়ি ফালা।" বাদশায় কয়, "হুনো, আমার দাড়িত একটা গুণ আছে।" বুলে, "কিতা?" বুলে, "কুনুখানো যুদি ডাকাতি গেলে হকলটিরে বান্দিলায়, তে দাড়ি দি যেমনে ঘুরানি মারমু, হকলটি খাল্লাস।" তারা কয়, "রে বাবা, তে ফালাইস না, খাল্লাস করবে নে তুই।" বাদশায় জিগায়, "আজকু ডাকাতিত কার বাড়ি যাইতায়?" বুলে, "আজকু যাইতাম সুলতান মাহমুদ গজনবী বাদশার বাড়ি।" বাদশায় মুখো আত দিয়া কয়, "আল্লাহ, পয়লা পাইছো আমার বাড়িত।" রাইত 3টা বাজে বাদশার বাড়ি গেছইন। বাদশার লগে বাদশার বিলাতি কুত্তা দেখিয়া ডাকাইত খালি বাউ বাউ লইছে। ঠিক না, ঠিক না? বাদশা কয়, "কই বে, তুই নাই কুত্তার মাত বুঝোস, কুত্তায় কিতা কয়?" হে কয়, "মাততো না, শাট আপ, চুপ থাকো।" কত সময় কয়, "বুঝছি।" বাদশা কয়, "তুই বুঝলে অইবো নি, আমরারে বুঝা।" বুলে, "কুত্তায় কয়, ডাকাইত অকল হুঁশিয়ার, সাবধান, মালিক তুরার লগে।" মালিক লগে নি না লগে নায়? ই বাড়ির মালিক কে? আল্লাহ আমরার লগে আছইন নি? ونحن أقرب إليه من حبل الوريد. আল্লাহ বলেন, ওই যে মুটা রগ গর্দনার মধ্যে তোমাদের, ই রগ যত নিকটে, আমি আল্লাহ আরো নিকটে। আমরা যে কিতা করি, আল্লায় দেখইন নি না দেখইন না? দেখইন। আল্লাহর গোলাম যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। ইমাম সাবর লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাত। আর আমার মা বইন অকল ঘরো বইয়া নমাজ পড়লে তারারও এক রেকাতে 27 রেকাত সওয়াব। ঠিক না, ঠিক না? ঠিক। বেটায় যুদি নমাজ পড়লে বেটিও পড়বা, বেটা বেটিয়ে নমাজ পড়লে বাইচ্চাইন্তেও পড়বা। ঠিক না, ঠিক না? পরিবেশ আছে নি না আছে না? অউ যে কতটা ফুয়া ইতার বাড়ি গুয়ায়, অউ যে খাসি বাছুরাই। আইতো অনো ওয়াজো তো হবায় উবাইয়া চায়, ভিতরে আইতে রাজি নায়। ওবা চাউক্কা, কুন কথা কইছলাম মনো আছে নি আপনার? এই যে আব্দুল্লাহ ইবনে তামির, ঠিক না? বাদশায় কয়, "তুই আমারে কথা মানস না?" বুলি, "না।" বুলে, "আমি তোরে কথা মানি না।" বুলে, "তোর কথা কে?" রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, এ বাদশা তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা। ঠিক না, ঠিক না? বাদশায় কয়, "আব্দুল্লাহ, তোরে আমি মারিলিমু।" বুলে, "তুই আমারে মারতে না, আমারে যেইন বানাইছইন, হেইন মারবা।" ঠিক না, ঠিক না? আমরারে বানানেওয়ালা কে, বাঁচানেওয়ালা কে? কি সুন্দর করি বানাইছইন। আচ্ছা, কও চাই, একটা চোখ যুদি দিলাইতো কপালো আর একটা করে দিতে, আগেরটা অইলো হেডলাইট, পরেরটা অইলো রেড লাইট। আল্লাহ দয়ার আল্লাহ। খালাকাল্লাহু আদামা বিয়াদিহি ওয়া কাতাবাত তাওরাতা বিয়াদিহি ওয়া গারাসা ফিরদাউসা বিয়াদিহি। আদম আলাইহিস সালামরে আল্লায় বানাইছইন, আমরারে আল্লায় মাটি দি, আল্লার নিজের আত দি। কও সুবহানাল্লাহ। কি সুন্দর বানাইছইন। তৌরিত কিতাব আল্লায় নিজের আতে লেখছইন। বেহেশত কয়টা? আটটা। কয়টা বেহেশত? বেহেশতর নাম চিনো নি? ইতা কেউ চিনে না, চিনে মোবাইলর নম্বর, 0179 10 10। বেটি স্কুলো পড়ছে না, কিন্তু মোবাইল নম্বর চিনে, কিন্তু বেহেশতর নাম কেউ চিনে না। গান চিনে, সড়কেদি ঘুরে আর খালি গান গাইয়া যায়, "আইলা না রে বন্ধু, খাইলায় না।" অউ দুঃখে তার জান বাঁচে না। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, ফুল ফুটে বাগানে, ফুল ফুটে কুনানো ফুটে? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম। আর আমরা দেশে প্রেম আর একটা ফুলি বাগাই ইন্টুকি। ইটা প্রেম না গুন্ডামি? মতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। ঠিক না, ঠিক না? আমরা মুসলমান, আমরা জানি মুসলমানি। ঠিক না, ঠিক না? বেহেশত কয়টা? আটটা। বেহেশতর নাম জানা দরকার না, দরকার নাই? 1 নম্বর বেহেশতর নাম দারুল জালাল, 2 নম্বর বেহেশতর নাম দারুস সালাম, 3 নম্বর বেহেশতর নাম জান্নাতুন নাইম, 4 নম্বর বেহেশতর নাম জান্নাতুল মাওয়া, 5 নম্বর বেহেশতর নাম দারুল খুলদ, 6 নম্বর বেহেশতর নাম দারুল করার, 7 নম্বর বেহেশতর নাম জান্নাতুল ফেরদাউস, 8 নম্বর বেহেশতর নাম জান্নাতে আদন। ই আটটা বেহেশতর মাঝে 7 নম্বর বেহেশত জান্নাতুল ফেরদাউস, ইটা ফার্স্ট ক্লাস। তে কুন ক্লাস? ইটা ফার্স্ট ক্লাস কিলা অইলো, তার ডেফিনেশন কিতা, বর্ণনা কিতা, অবায় চাও। لبنة من ذهب ولبنة من فضة ولبنة من زبرجد وملاطها من ريح المسك الأصفر। ফেরদাউস বেহেশতের একটা ইট সোনার, 2 নম্বর ইট রূপার, 3 নম্বর ইট জবরজদ পাথরের। আর সৌদি আরবের মিসকে আম্বর আতর দি গাঁথনি দিছইন, সিমেন্ট নায় ছাতকের। সুবহানাল্লাহ। আচ্ছা, এই ফেরদাউস বেহেশতের সামনে একটা বাগান। এই বাগানের ফুলের গাছ আল্লায় নিজের আতে লাগাইছে। ফিরিস্তা অকলে কইন, "আল্লাহ, আমরা লাগাই?" বুলে, "না, আমার গোলাম বান্দি অকল বেহেশতো আইবা, ফুল বাগানের গরান পাইতা।" ফুল বাগান, ফুলের গাছ লাগাইছে। সুবহানাল্লাহ। ভাই বন্ধুরা আমার, আল্লাহ কত বড় দয়াবান, কত বড় মেহেরবান। আল্লায় 7 নম্বর বেহেশতের মধ্যে ফুলের বাগান বানাইয়া রাখছইন, যে আমার গোলাম অকল বেহেশতো চেয়ারো বইয়া ফুল বাগানের গরান পাইবা। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, তো কুন কথা কইছলাম মনো আছে নি? বাদশায় কয়, "আব্দুল্লাহ ইবনে তামির, যে তোরে মারিলিমু।" বুলে, "তুই মারতে পারতে নায়। কাইল তোরে মারমু।" বুলে, "মার।" আজকু দিছে 15 জন navy force. Navy force চিনো নি? সাগরো যারা থাকে, সাগর পাহারা দেয় জাহাজো, এরা অইলো নেভি ফোর্স। যে আব্দুল্লাহরে সাগরো ফালাইয়া জাতাইয়া মারো। তারা 15 জনে লইয়া গেছইন আব্দুল্লাহরে সাগরো, কইলো, "আব্দুল্লাহ, তোরে আমরা ধরমু।" বুলে, "আমি মন্ত্র করিলাই।" বুলে, "করিলাও।" লা ইলাহা ইল্লাল্লাহ। ধরো। 15 জনে ধইরা জাতা মারে, আব্দুল্লাহর কোমর থাকি নিচেদি যায় না, বোম মারতে বাই যায়। কলিমার পাওয়ার আছে না নাই? আছে। জাতাইতে জাতাইতে তারা কয়, "আব্দুল্লাহ, আমরা শেষ, আমরা পাওয়ারলেস।" আব্দুল্লাহ কয়, "আমি দেখি রাইও।" আব্দুল্লায় কলিমা পড়িয়া পাঁচগু করি উবালা, 3 আত 4 আত পানির তলে হামাইয়া 15গু মইরা লামা কাজি ভাই বাইত। আব্দুল্লাহ আইছে বাদশার বাড়ি, ডরায় নি। "বাদশা, আমি আইছি।" বুলে, "ইতা কই?" বুলে, "ইতা শেষ।" বুলে, "তোরে কাইল মারমু।" বুলে, "মার।" আজকু দিছে 25 জন আর্মি। আব্দুল্লাহরে পাড়ের উপরে তুলার হন থাকি ফালাইয়া মারো, দেশের মানষে দেখবো আমার বিরোধী দলে কেউ যাবে না, অপোজিশন লিডার হবে না। 25 জনে পাড়ের উপরে তুলিয়া কইন, "আব্দুল্লাহ, তোরে ধরমু।" বুলে, "ধরো।" তারা 25 জনে ধরছে, ধরিয়া ধাক্কা মারে। কিন্তু 25 জনে ধাক্কা মারিয়া যেমন একটা পিলার মাটির মাঝে গাড়া। তার কারণ কিতা অবায় চাও। يد الله على فوق رأس المؤمن। মুমিনের মাথার উপরে আল্লাহর কুদরতি হাত আছে। আমরা মুমিন না কমিন? তো কি না এগুর মাথাত? আচ্ছা, অবায় চাও। ইনো কুন আওর? হ্যাঁ? আখালুকি। আখালুকির আওরে ফুয়া মরি গেছে। অনে লাশ দেখিয়া এক দলে কইন, "ইগুর নাম জগদীশ চন্দ্র বসু।" হিন্দু না মুসলমান? হিন্দু। আর এক দলে কইন, "আব্দুল করিমের ফুয়া আব্দুল সালাম।" মুসলমান। মুসলমানের দাবি অইলো গোসল গাসল করাইয়া, সাদা কাপড় পিন্দাইয়া, আতর গোলাপ লাগাইয়া, গুরুস্থানো থইমু আর কইমু, "বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ।" আর মাটি দিবার সময়, "মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা।" আর হিন্দু অকলে কইন, "ইগু জগদীশ চন্দ্র বসু।" হিন্দু। বুলে, "কিলা?" বুলে, "ইগু দাড়ি নাই, মুছ, ইটার নাম তরমুজ।" তো কিও নাই, কুন্তাও নাই, বুলে না। ও চাচা, জ্বালাইলেন তো না হিন্দু। তারা কয়, "আমরা জ্বালাইলিমু মন্ত্র পড়িয়া, মুখো আগুন দিমু, মন্ত্র পড়মু, ব অক্ষরে ভগবান, ক অক্ষরে কৃষ্ণ, র অক্ষরে রাধা, তিন অক্ষরে মিলাইয়া বক্কার, বক্কার, বক্কার।" এখন চাচা, বলে, "কিতা?" বলে, "ইগু কিন্তু দাড়িও নাই, টুপিও নাই। জ্বালাও, জ্বালাইলে দুনিয়া।" বলে, "কিলা জ্বালাইতে? ওটা সাপ্তা সাপ্তা তারা অই যায়।" বলে, "চাচা, মার্ডার করাইতায় নি?" তো মুরব্বি কইন, "এক কাম করো, ও ফুয়াগো লুঙ্গি খান খুয়াও।" লুঙ্গি খুয়াইছইন, হিন্দু অকলে দেখিয়া কয়, "বাবা, এগুলি আগা কাটা।" ও বেহায়া মুসলমান, তোরে দেখলে চিনাই তো লেমটা করাইন লাগবো। বুঝছো নি না বুঝছো না? ও বা চাও, এখন আব্দুল্লাহ ইবনে তামিরের মাথার উপরে আল্লাহর আত, তারা লড়াইতে পারছে না। আব্দুল্লাহ কয়, "আমি দেই।" বলে, "দেও।" ফাঁসকু ফাঁসকু করি লাত্তিয়া পাহাড় থাকি ফালাইছে, হক্কলটি মরিয়া শেষ। আব্দুল্লাহ আইছে বাদশার বাড়ি, "বাদশা, আমি আইছি।" বলে, "ইতা কই?" বলে, "ইতা শেষ।" "ও বাদশা, তুই আইও।" আইও। বাদশা কয়, "মাই গো, আমারে ছেড়ে দিবে।" বাদশায় কয়, "আব্দুল্লাহ, তোরে কাইল মারমু আমি।" বলে, "তুই আমারে মারতে চাইতে না, আমারে যেইন বানাইছইন, হেইন মারবা।" ইটা কাম, কিতা? বলে, "আমার মতে যদি কাম করস, তুই সাকসেস, কামিয়াব।" বলে, "হো।" 70,000 মানুষ মাঠো জমা করবে বাদশা, আর আমি তারার সামনে দাঁড়াইমু, আর তুই তীর মারবে, জুরে কইবে, "আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা।" বাদশায় কয়, "ইটা আমার লাগি সহজ।" ঘোষণা দিছে, আগামীকাল 10টার সময় আব্দুল্লাহরে মারা অইবো। 70,000 মানুষ জমছে মরা দেখবার লাগি, অনেক বেটিনও আইছে। ইলা যাইন না নি? ইলা যদি ঘোষণা দেওয়া যায়, বলে, "আগামী শুক্রবারে মেসাবরে কুলা উলা জবো করা অইবো", মানুষ যাইতা নায় নি? অত বেটিনও যাইবা, গরু জবো দেখছি, মুল্লা জবো দেখছি না। ঠিক না? ঠিক। এখন 70,000 মানুষ জমছে। আব্দুল্লাহ ইবনে তামির তারার সামনে গিয়া উবাইছে। বাদশারে কইছে, "বাদশা, তীর মারবে, জুরে কইবে।" ওবা চাও, আব্দুল্লাহর ডাইন কানে তীর মারছে, আব্দুল্লাহর খোদার নামে তীর মারলাম, ডাইন কানের লতিবায়দি ঢুকছে, আর তীর গিয়া ওবায় ঢুকছে, লা ইলাহা ইল্লাল্লাহ কইয়া আব্দুল্লাহ মাটিত পড়িয়া দম গেছে। যখন দম গেছে, বাদশায় আসে, আসি খোঁজাত, খোঁজাত ভাই, মুস্কি আসি, গুয়ামুরি আসি, আর 3 নম্বর মসজিদর মা টাটা আসি। ঠিক না, ঠিক না? ও রূপের দেশে রূপের কন্যা, রূপের জাদু এনেছি, ইরান তেহরান পার হইয়া আজ বাংলাদেশে এসেছি। ঠিক না, ঠিক না? ও বুরকা নাকি ছাড়তে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি খুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়। দিন কতক পর বলবে ওরা বেশ্যারীর দোষ কোথায়, মানব পশু থাকবে না বেশ্বরাচারীর যন্ত্রণায়। ঠিক না, ঠিক না? আচ্ছা, কইও ঠিক, কইতাম নি? মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, অইবে অপমান। আরো জোরে কইও, মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, অইবে অপমান। কিল দিমু, মুলক দিমু, আরো দিমু লাত, জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। আর দিস না ফাল রে ইসরাইল, আর দিস না ফাল, অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। আমরা মুসলমান হজাগ আছি নি না নাই? আমরা কাউকে ভয় করি? डरते नहीं मुसलमान कभी किसी से, वो जो मिल जाते हैं दौलत-ए-ईमान-ए-नबी पे। মুসলমান কাউকে ভয় করে না। যদি মুসলমানের ইমানি স্পিরিট, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমানর light perfect, complete ইমান থাকে, মুসলমান কাউকে ভয় করে না। আমরা কাউকে ভয় করি? ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, চিন্তা করো, কইতাম নি? আমি বুড়া মানুষ, কত সময় আমার লগে যাইবায়নি, চুঙ্গার পিঠা খাইবায়নি, কাঁচা বাতিসা বানাইমু, ফুর্তি করি খাইবায়নি। হরিপুরে আছে রে ভাই তেলেরই ভান্ডার, জলালি কবুতর ভরা শাহ জলাল মাজার। এই মাজারে বাতি দেওয়া সইজদা করা ছাড়বায়নি, আমার লগে যাইবায়নি, চুঙ্গার পিঠা খাইবায়নি, কাঁচা বাতিসা বানাইমু, ফুর্তি করি খাইবায়নি। হবিগঞ্জের মাধবকুণ্ডে যাইয়া দেখো খুদারি লীলা, পাহাড় থেকে নামে পানি গলাইয়া গলাইয়া, গাঁজা আফিম মদ খাওয়া বেটি নাচ সুদ খাওয়া ছাড়বায়নি, আমার লগে যাইবায়নি রে চুঙ্গার পিঠা খাইবায়নি। ঠিক না, ঠিক না? আমরা মুসলমান কাউকে ভয় করি না। ও ভাইয়া, young generation, my dear friend অকল, তকি লগে রাখিও, কুনানো ফাম যাইবো কইতার পারবায়নি। কেউ কইতার পারবায়নি? কুনু মোল্লায় কইতার পারবায়নি? না। কার মউত কুন সময় আসবে? ছেলে গেছে হউর বাড়ি পয়লা চালান, আর হউলে দিছইন মুরগার রান, আর হউকুটার মুড়ি ডাকার ইবাইনে নাকেদি ফাম গেছে। শেষ না? মউত আইছে নি না আইছে না? ভাই বন্ধুরা আমার, বাড়ি বাড়ি করো রে মন, এই বাড়ি তো তুমার না, 3.5 হাত মাটির নিচে কবর তুমার ঠিকানা। ঠিক না, ঠিক না? হায় হায়, সবাই যাচ্ছে কবরে, আমরাও চলে যাব। ঠিক না, ঠিক না? কবরো গেলে আমরা বেহেস্তের সার্টিফিকেট পাইমু যদি ইমান মজবুত থাকে, নমাজ পাঁচ ওয়াক্ত পড়ি। ঠিক না, ঠিক না? বেটায় যদি নমাজ পড়ে, বেটিয়ে নমাজ পড়বো। পরিবেশ আছে না নি? কইতাম নি? আচ্ছা, অউ গেরামর এক ছেলে, নাম তার সলিমুল্লাহ। নাম কি? এ বেশি পাস, কিতা পাস? মাঝেদি যাই, আইয়ে বিয়ে কইলে কইলে কুসা মারো নুজুরে। কিতা পাস? বেশি পাস। পার্শ্ববর্তী গেরামের এক মেয়ে, মেয়ের নাম বানেসা। মেয়েও বেশি পাস। দুইগু কিতা পাস? এলাকার মুরব্বি অকলে মাতামাতি করইন, দুইগু যখন বেশি পাস, আল্লার রহমতে বিয়া অইযাবো। অকল মুরব্বি অকলর পরামর্শ অনুযায়ী বিয়া অইগেছে। খুশি না বেজার? খুশি। এখন স্বামী স্ত্রী যখন রাইত বইছইন, বানেসায় কয়, "হুনো, বিয়া শাদি অইছে, খুশির ব্যাপার, আমি তুমারে সলিমুল্লাহ ডাকমু।" বলে, "ইতা কিতা কস? I am your husband, আমি তোর স্বামী, তুই আমারে সলিমুল্লাহ কেনে ডাকতে?" বলে, "ডাকতাম, আমি নু বেশি পাস।" বানেসা কয়, "বেশি পাস?" বলে, "তুই বেশি পাস অইলে তে আমারে সলিমুল্লাহ ডাকতে, আমি তোরে কিতা ডাকতাম?" বলে, "তুমি ডাকিলিও বানেসা।" উনি এগুই আর করে ডাকইন সলিমুল্লাহ বানেসা, এলাকার মাঝে ডরাইয়া মাতে না, বাবা তারা বেশি পাস। কয়েক মাস পরে ছেলে এগু অইছে, ছেলে যা বড় অইছে, ডাকতো নানি আম্মা, ডাকে বানেসা। ডাকতো নানি আব্বা, ডাকে সলিমুল্লাহ। সলিমুল্লাহ বাতাসে দুলিয়া, "সলিমুল্লাহ, আমি রে এনছো, দূর আব্বাটা।" সলিমুল্লাহ বানেসা। লাঠি একটা লইয়া খেলে, আর উটারে বাড়িয়ার খালি কয়, "সলিমুল্লাহ বানেসা, সলিমুল্লাহ।" একদিন কয়েক মহিলা আইছইন সকালবেলা বানেসার ঘরো। আইছইন পরে কইলা বানেসা, মহিলা কইলা, "গো বইন অকল বও, তুরারে আমার কুন্তা খাওয়াইবা না, অন্য এক ঘরো আইছইন, আমার স্বামীগু মারা গেছে, আমার স্বামীগু বেজুইত মারা গেছে।" শয়তান বলে, "গাইল্লাইস না বেটি, বেটাগু মরছে, বেটাগু মরছে, দোয়া কর।" বলে, "কিতা দোয়া করতাম? লাঠি দি যে সময় বাড়ি ফেলাইতো, আব্বা ডাকলেও ছাড়তো, তিগু মরছে।" স্বামী স্ত্রী বইয়া যদি পারিবারিক গপসপ করইন, 70 রেকাত নফল নমাজ পড়লে যত সওয়াব অত। ঠিক না, ঠিক না? ঠিক। এখন ফুয়ায় ডাকে খালি, লাঠি দি খেলে আর খালি সলিমুল্লাহ বানেসা। কইয়া মেলেগু আইছইন, বইছইন, হে দৌড়িয়া আইছে। আইয়া কয়, "বানেসা গো, ও বানেসা, ভাত দেও।" বেটিন যখন ও খেগু বা। বলে, "কইনা বইন মাইলে নরে কইছে, আব্বা আম্মা ডাকে না।" বলে, "তুরা নগু বইন বেশি পাস, আমরা মূর্খ পাস। আমরার হুরুতে আব্বা আম্মা না ডাকিয়া জান বাঁচাইতো পারতো না। আজকু মানেসা শরম বেশি অইছে না কম? বেশি অইছে। পরিবেশ সুন্দর করো। বেটা ঘরো গিয়া বেটিরে সালাম দিতায়, বেটিও সালাম দিতায়। ঠিক না, ঠিক না? বেটায় গিয়া বেটিরে কইতা, "নমাজ পড়িলাও, পরে খাইমুনে বা।" আচ্ছা, আমরার দেশো বাজার থাকি গিয়া বেটি দরজা লাগাইল, গেইট লাগাইল, বারা থাকি ডাকে, "কই গেছো? এই, এই, এই।" এটা ঠিক অইল নি? হ্যাঁ, পরিবেশ সুন্দর করো। ما من بار والد ينظر على أبويه نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة। আল্লাহর নবী বলেন, যে যুবক আর যুবতী ফুয়া-ফুড়ি তার মা-বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা বলেন, قالوا يا رسول الله، إن النظر من كل يوم 100 مرة، قال نعم، الله أكبر। ওগো দয়ার নবী, মায়ার নবী, কেউ যদি প্রতিদিন তার মা-বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলেন, قال نعم، الله أكبر, হ্যাঁ, 100 বার চাইলে 100টা হজের সওয়াব অইবো। আর যার মা-বাপ মারা গেছইন, কবরস্থানো যখন দাঁড়াইয়া গিয়া কইবো, "رب ارحمهما كما ربياني صغيرا", কইয়া যখন কান্দা শুরু করবো, আল্লায় কইবা, "ফিরিস্তা অকল, আমার গুলামে, গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাচ্চায় তার মা-বাপের কবরের সামনে দাঁড়াইয়া কান্দে, আমার লজ্জা করে গি, তার মা-বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাও।" লাভ অইছে না নি? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, এখন জি, আব্দুল্লাহ ইবনে তামির বাদশায় তীর মারছে, 70,000 মানুষ জমছইন, আর আব্দুল্লাহ ইবনে তামির হবা তীর মারছে। আর এমনে গিয়া তীর হামাইছে, লা ইলাহা ইল্লাল্লাহ কইয়া আব্দুল্লাহ মারা গেছে। আচ্ছা, নবীজির জন্মর 70 বছর আগে আব্দুল্লাহ ইবনে তামির মারা গেছে। ও সুবহানাল্লাহ, মাশাআল্লাহ। এখন যখন আব্দুল্লাহ ইবনে তামির মারা গেছে কলিমা পড়িয়া, 70,000 মানুষে একলগে উঠিয়া কইলিছইন, "লা ইলাহা ইল্লাল্লাহ।" বাদশা কয়, "আব্দুল্লাহ একলাউ ভালা আছে, অনে যে পার্টি বানাইয়া গেছে, ইগুইন্তে আমার জ্বালা ছুটাই দিবা।" বাদশায় জরুরি ভিত্তিতে মন্ত্রী অকল ডাকছে। মন্ত্রী আছইন না নি? মন্ত্রী। বলে, "বাদশা কিতা করা?" বাদশা কয়, "কিতা করতাম? মানে 70,000 মুসলমান।" বলে, "কি করতাম?" তারা মন্ত্রী অকলে কয়, "বাদশা কাম করো।" বলে, "কিতা?" "জরুরি ভিত্তিতে একটা পুকুর খনন করো।" অনে তো কুত্তা গাড়ি আছে না নি? তা ফুসকুনি করতে কত সময় লাগে? পুকুর? আচ্ছা, পুকুর খুদিয়া পুকুরের মাঝে পেট্রোল, ডিজেল ফালাই আগুন তৈয়ার করছে। আর মন্ত্রীরে কইলা, "বাদশা, তুমি আর তুমার মন্ত্রী অকল পুকুর পারো বইবায়, আর 70,000 মানষর লিস্টি করে 1,000 করি আনিয়া হাজির করবায়। তুমারে কথা মানলে ছাড়ি দিবায়, মানে না আগুনো ফালাই দিবায়।" আল্লায় কইন, "মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খাইরুল মাকিরিন।" তুমরা আমার মুমিন অকলর বিরুদ্ধে, আমি তুমরার বিরুদ্ধে। আল্লায় কইন, "ফিরিস্তা অকল, তুমরা যাও, আমার গুলাম 1,000 আগুনো ফালাইবো, সাথে সাথে তুমরা ফেরদাউস বেহেস্তের বিল্ডিংও পৌঁছাই।" আগুন দেখতে লাগে, আগুন কিন্তু পাওয়ারলেস, চিজ করিলিছে। এখন 1,000, 2,000, 70,000 মানুষ কেউ বাদশারে কথা মানছে না। ই ক্যাম্পের মাঝে একজন মহিলা, এগু বাইচ্চা অইছে 6 মাস অইছে, 6 দিন অইছে, কদিন? অউ বাইচ্চা সহ বাদশায় আনিয়া হাজির করিয়া কইছে, "মাই, তুই আমারে কথা মান, আমার ইজ্জত থাকউক।" বেইজ্জতর ঘরর বেইজ্জত, তার বুলি ইজ্জত। বেটিয়ে কয়, "আমি তোরে কথা মানতাম না, আমি আল্লারে কথা মানছি।" বুলে, "তোরে আগুনো ফালাইমু, তোর বাইচ্চা সহ ফালাইমু।" বুলে, "ফালাই দে।" ওবা চাও, 6 দিনের বাইচ্চা ডাকাইতের ঘরো ডাকাইত অকলে আগুনো মারছইন উড়াইয়া। কুটিমুটি বাইচ্চা আগুনো পড়িয়া ডাকে, "আম্মা গো, তাড়াতাড়ি চলিয়া আসো, ইটা আগুন নায়, ফুলের বাগিচা।" আল্লাহ। যেমনে বাচ্চায় মারে ডাক মারছে, মা কলিমা পড়িয়া আগনো করছে। ফিরিস্তা অকলে ধরিয়া নিয়া ফেরদাউস বেহেস্তের চেয়ারো নিয়া মাবুদরে বওয়াই দিছে। মানে আগনে খালি আম আম ডাকের। আগনে কয়, "আল্লাহ, আমরা মাইর লাগি গেছি, অনে কিতা করতাম? মুসলমান তো জ্বালানি নিষেধ।" আল্লায় কইন, "আগুন, গাড়া থাকি উঠি যাও, টুকরা টুকরা বান্ধিলাও। মন্ত্রী মিনিস্টার যেগু যেবায় দৌড়ে জ্বালাইয়া বাজা মাছ লাখান বিরান করিলাও।" যেই আল্লায় হুকুম দিছইন, আগুন গাড়া থাকি উঠা, টুকরা টুকরা, মন্ত্রী অকল কুত্তা বিলাইর লাখান দৌড়ারম্ভ। আগ্নিগা জ্বালাইয়া ফুলাইয়া শেষ। বাদশা ডাইনে আগুন, বামে আগুন, খরেদি আগুন। আর দৌড়িয়া খালি যায়, খালি কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" যায়। বাড়ির নিকটে গেলে বাদশার মেয়ে দুতলা বিল্ডিং থাকি কয়, "আব্বা, আমরা কলিমা পড়ছি, আগুন দুতলাতে আসবে না, তুমি কলিমা পড়ো।" অউ সময় সামনে দিয়া আগুনের একটা টুকরা ব্যারিকেড সৃষ্টি কইরা বাদশারে জ্বালাইয়া ফুলাইয়া ছারখার করিলাইছে। ঠিক না, ঠিক না? ঠিক। আর রইছে নি? সব ধ্বংস। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, এই সূরার মধ্যে এই ঘটনা আল্লায় উল্লেখ করছে। ই ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগে। 70 বছর আগের ঘটনা। والسماء ذات البروج واليوم الموعود, এই সূরার মধ্যে আল্লায় উল্লেখ করছে। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, এই দুনিয়া মুসাফিরখানা, আমরা চলে যাইতে হবে, ঠিক না? ঠিক না? সঙ্গে কেউ যাইতো নায়, বিল্ডিং যাইতো নায়, টেকা পয়সা যাইতো নায়, কুনটা যাইবো সঙ্গে? আমল। ঠিক না? ঠিক না? আমরা আমল করতাম, নমাজ পড়তাম পাঁচ ওয়াক্ত। الصلاة مفتاح الجنة, নমাজ অইলো বেহেশতের চাবি, নমাজ অইলো বেহেশতের চুড়ানি। ওবা চাও, এক বেটা তিন পুয়া লন্ডন, তিনতলা বিল্ডিং। পুয়াইন বাড়িত আইছইন, আর যাইবার সময় তারা চাবি লইয়া গেছে। মানে লন্ডন হিথ্রো বিমানবন্দর গেছে, ইমিগ্রেশন অফিসাররা পাসপোর্ট জমা দিতে গিয়া চাবি হারাই দিছে। মানে বাপে ফোন দিছইন, "এ বেটা, চাবি কিতা করছো?" বুলে, "আব্বা, কইও না, হিথ্রো বিমানবন্দরে চাবি হারাই দিছে।" মানে বুলা বেটা, ই যে তালা মারা ঘর, লন্ডনি তালা, খুলবার মতো নায়। বুলে বুলা বেটা খেতা দুকার, তলে এখান হারাইয়া, উপরে এখান দিয়া, বালিশ একটা লইয়া খেরে ঘরো থাকে। লাভ অইছে নি? তিনতলা বিল্ডিং দিয়া লাভ অইছে? লাভ অইছে না। ওবা চাও, الصلاة مفتاح الجنة, নামাজ অইলো বেহেশতের চাবি, নামাজ অইলো বেহেশতের চুড়ানি। ঠিক না? ঠিক না? এক বেটা কুটিপতি অউগা, এ বেটা নমাজ পড়ে না, মসজিদো আয় না। ওটা চাচা মাঝে মাঝে নমাজো আইয়ে, বুলে, "না রে বাবা, মাথা কাটতে নমাজ।" এখন হাশরের ময়দানো হিসাব কিতাব করিয়া বেটারে বেহেশত দিছে, দেখতো বেহেশতের সার্টিফিকেট। এখন বেহেশতের সার্টিফিকেট খুশি না বেজার? বেটা খুশি না বেজার? খুশি। আল্লায় কইন, "ওই গুলামরে অত নম্বর বেহেশতর রুম আনিয়া দেও।" ফিরিস্তা লইয়া গেছে, "চাচা, ওইটা তুমার রুম, তুমি অনো থাকো।" ফিরিস্তা অকল আইছইন, অনে বেটা দিয়া অত বড় তালা, খুলতো না নি, যে বেদিয়া তারে চাবি নাই। আচ্ছা, হাশরের মাঝে সার্টিফিকেট লইয়া কয়, "আল্লাহ, আপনে তো ভুল করছো।" বুলে, "কিতা গুলাম আমার ভুল ধরিলে হাশরের ময়দানো?" বুলে, "আমারে বেহেশতের সার্টিফিকেটের চাবি দিলে না।" আল্লায় কইন, "গুলাম, আমি ভুল করছি না, তুই ভুল করছস। নমাজ অইলো বেহেশতের চাবি, তুই এক ওয়াক্ত নমাজ পড়ছস না। টেকা পয়সা আল্লাহর রাস্তায় দেবার কারণে তোরে বেহেশত দিছি।" হে কয়, "আল্লাহ, ঠিকউ নমাজ পড়ছি না, অনে হাশরের ময়দানো করিলাই বেশ করি।" আল্লায় কইন, "অনে কাম অইতো না, দুনিয়াত যাইতে অইবে।" বুলে, "আল্লাহ, দুনিয়াই নাই।" বুলে, "তোর নমাজও নাই, বেহেশতের চাবিও নাই, বেহেশতো হামানিও নাই।" লাভ অইছে? তাইলে আমরা নমাজ পড়তাম। খুশু খুজু দর নামাজে বন্দেগা রা করদায়ি, জিন্দেগানি রাতে সুহন মিফতা জান্নাত করদায়ি। নমাজ পড়তাম পাঁচ ওয়াক্ত। ঘরো গিয়া বিবি সাহেবানিরে কইতাম, নমাজ পড়ছো নি? যে ঘরো মা বাপে নমাজ পড়ায়, এই ঘরো কুটি কুটি বাইচ্চাইন্তে নমাজ পড়ে। ঠিক না? ঠিক না? তারাও সইজদা দেয়। হাছা না মিছা? আর যে ঘরো সোনা বন্ধুর গান, ফুয়াইন্তে খালি ঘুরে আর গান গায়, "আইলে না রে বন্ধু খাইলে।" দুঃখে তার জান বাঁচে না। ঠিক না, ঠিক না? মাশাআল্লাহ। এখন মসজিদের উদ্যোগে আজকের ওয়াজ মুফিদ, ঠিক না, ঠিক না? আল্লাহর ওয়াস্তে মসজিদও কিছু সাহায্য করা দরকার, দরকার না, দরকার নাই? কুরআন আল্লায় কইছইন, ওবা চাও, إن تنصروا الله ينصركم। তুমরা যুদি আমারে সাহায্য করো, আমি তুমরারে সাহায্য করমু। আল্লাহ গরিব নি? মাতো না কেনে? তাইলে আল্লায় কইন, আমারে সাহায্য করো, আমি তুমরারে সাহায্য করমু। আল্লায় কইন না। আল্লাহর ব্যাংক আছে সাহায্য করার। মসজিদ, মাদ্রাসা, এতিম, মিসকিন, ফকির। কটা ব্যাংক? পাঁচটা। পাঁচটা bank. من بنى لله مسجدا بنى الله له بيتا في الجنة। যারা মসজিদ বানাইন, মসজিদর সাহায্য সহায়তা করইন, তারার লাগি আল্লায় বেহেশতো বিল্ডিং বানাইবা। সুবহান।